여러분 안녕하세요. 남남친구 뽀뽀몬입니다. 오늘은 제가 마음의 소리라는 게임을 해볼 거예요. 잠깐만. 네, 마음의 소리라는 게임을 한번 해볼 건데 제가 좀 영상을 찍어요. 제가 좀 캐릭터를 많이 키워왔습니다. 이 빵집 차단이랑 파팅용이랑 가전문제 이렇게만 키웠는데 일단은 뽑기에서 무릎 뽑기를 한번 해볼게요. 이렇게 여기 보면 다 안 키운 거기 때문에 자 여기에 한번 이거 시작해보도록 할게요. 아직까지는 쉬워요. 근데 점점 어려워져요. 이제 시나리오가. 자, 이렇게 됐습니다. 일단 이거 신기하게 그러면 이게 뭐 계정이 두 개가 있는데 하나는 일본과 중국이에요. 오예. 눈 보시면 없죠? 여기도 한 판 하고 마치도록 할게요. 이건 너무 쉽기 때문에 죄송합니다. 이거 끝나요. 시즌이 같아요. 이거 얼마나 끝났어요? 그냥 딱 세고 내리면 죽어요. 물론도가. 내 여자에게는 따뜻하겠지.
오케이. 네, 오늘은 이거 망설임 이걸 해봤는데 재밌네요. 그러면 이렇게 올리도록 하겠습니다. 네, 여러분 그럼 안녕히 계세요. 지금까지 남남역별 죄송합니다. 남남 친구의 뽀뽀문이었습니다. 여러분 안녕히 계세요.